가성비 스타일링기를 찾는다면 그건 바로 샤크. 이거 요새 가성비템으로도 난리잖아요. 저도 요즘 이걸로 스타일링하고 있는데 샵에 다녀온 것처럼 자연스럽게 너무 잘 나오는 거 있죠? 헤어툴 바꿔가면서 원하시는 스타일을 만들어낼 수 있고 샤크만의 큰 장점이에요. 꺾이는 헤드 부분으로 머리 드라이해줄 때도 너무 편해요. 이번에 준비한 구성은 풀 구성과 컬링 배럴만 포함되어 있는 기본 구성 두 가지로 준비했어요. 영상에 나온 제품은 풀 구성 제품입니다. 이왕 머리 손질하는 거 풀 구성으로 다양한 스타일링 해보면 좋을 것 같아요. C컬, S컬, 스트레이트 다 됩니다. 회전 노즐로 코드선은 엉킴없이 사용 가능합니다.